전염성에서 지읒자 안 지키게 해요. 지읒자 안 지키게 해요. 아직도 안 지켜요. 이제 지켜요. 염성에서 여자 안 지키게 해요. 지우고 다시 쳐요. 이제 지켜요. 과자에서 기억 3번 지키게 해요. 아! 전염성 이거 한 단어 쓰는데 1분 이상이 걸리는 거예요. 아! 감염률에서 기억자 안 지키게 해요. 기억자 안 지키게 해요. 이제 지켜요. 여에서 열자 안 지키게 해요. 여자 이제 지켜요. 률자에서 리을 안 지키게 해요. 지워요. 다시 써요. 이제 지켜요. 머리통에다 펜살이 이빨 갖다 때려봐요. 글 못쓰게 하려고. 아! 이제 글씨는 제대로 찍히는데 머리통에다 펜타닐을 싸서 생각을 못하게 만들어요. 원당 정신건강복지센터가 화학무기로. 머리통에다 펜타닐 쏴요. 사방에서 수시가닥을. 아! 경련제 비소를 쏴서 떨면서 소리치게 만들어요. 강해수에서 강자 기억자 안 지키게 해요. 해자에서 아이자 안 지키게 해요. 지우고 다시 써요. 지금 한 줄 정도 제대로 쓰게 하다가 또 다시 안 쓰게 하는 거예요. 안 써지게 하는 거예요. 기억자 안 써지게 해요. 안 써지게 해요. 기억자. 기억자가 안 지켜요. 이제 지켜요. 해자에서 아이자 안 지키게 해요. 안 지키게 해요. 이제 지키게 해요. 강에서 이제 썼어요. 매자에서 아이자 안 지키게 해요. 영어로 지키게 해요. 2번 지키게 해요.
화학무기 펜탄이라고. 아! 화학무기 펜탄이라고. 배고픈 약을 쏴요. 예? 방금 전에 저 죽 2개 먹고요. 예? 저 보이시죠? 방금 전에. 응? 화장실 가서 샤워하고, 볼일 좀 보고, 샤워하고, 저기 뭐 얼굴 세수하고, 이빨 닦고, 저거 2개 먹었어요. 커피 계속 마시면서. 그런데 이제 또, 아! 얼굴에다 경련제 비쏟어요. 허기지는 약을 쏘는 거예요. 소변제를 또 쏴요. 방금 소변 보고 왔는데. 계속 글씨 1시간 이상을 못 쓰게 만들고, 이제 또 소변제 쏴서 못하게 만들고, 밥 금방 먹었는데 또 먹게 만들어서 못하게 만드는 거예요. 계속 방해하는 거예요. 아! 병신 새끼들이죠. 나치 731, 응? 그들이 만드는 신경작용제 화학무기가 없으면, 응? 아무것도 못하고, 또 그거 가지고 할 줄 아는 게 없어요. 치료나 치료 이런 거 못해요. 얘네들은 그냥 고문하고 파괴하고 죽이고 빼하고, 이게 직업이에요. 살인기 떼강도. 그러면서 의료인이래요. 지들이 완전 개사이코 새끼들이죠. 옛날 정신건강의사회 의료인들은요, 나치들은 그나마 의료인 생활하다가 나치즘 화학무기를 개발을 한 거고, 얘네들은 의료인 생활을 아예 안 한 사람들이에요. 그냥 그 선배들이 만든 나치즘 화학무기 테러를 원래부터 배워서 이직거리만 한 그냥 생 나치 새끼들이에요. 네? 그렇잖아요. 멜자에서 지금 아이를 안 지키게 해요. 또 안 지키게 해요. 이제 지켜요. 마취제하고 펜타닐을 이빨에 싸가지고 글을 못 읽게 만들어요. 아! 눈에다. 발생률에서 생자가 안 지키게 해요. 다시 지워요. 아! 생자가 안 지키게 해요. 비읍자가 안 지키게 해요. 발생률에서 비읍자가 안 지키게 해요.
생자가 안 찍히게 해요. 아! 이제 찍히게 해요. 또 안에서 디귿자가 안 찍히게 해요. 또 안에서 디귿자가 안 찍히게 해요. 또 안에서 디귿자가 안 찍히게 해요. 아무것도 안 찍히게 해요. 디귿자가 안 찍히게 해요. 이제 찍히게 해요. 감염해서 기억자가 안 찍히게 해요. 마취제를 쏴요. 아! 경련제 비수 쏴서 떨면서 소리치게 하고 또 안에서 디귿자가 안 찍히게 해요. 아! 경련제 비수 쏴요. 또 반복해요. 또 안에서 디귿자가 안 찍히게 해요. 또 자가 안 찍히게 해요. 디귿자가 이제 찍혀요.
다리에다가 수은하고 구토젤 싸요. 펜타닐하고 얼굴에다 마취젤 싸요. 펜타닐하고 글 못 읽게 하고 생각 못하게 하려고. 발생해서 리을자를 안 지키게 해요. 생자에서 아이자를 안 지키게 해요. 생자에서 아이자를 2번 지키게 해요. 생자에서 아이자를 또 2번 지키게 해요. 한글 한 단어 쓰는데 이렇게 애를 매기는 거예요. 컴퓨터요 전혀 안 느려요. 빠릿빠릿해요 지금. 경련제 비소 싸요. 비율을 안 지키게 해요. 다시 지키게 해요. 뼈다구가 남달라. 여기는 이쪽 찍어봐봐. 이런데 보면 뼈다구가 진짜 촉에서 기억자를 안 지키게 해요. 다시 지키게 해요. 지금 메모리가 20%대로 지금 사용이 되고 있어요. 전혀 느리지가 않아요. 예? 토요타 애들이 만드는 미니밴이 그런데도 느려서 안 지키는 것처럼 예? 계속 테러를 하면서 얼굴에다가 마취하고 펜타닐을 테러하고 있어요. 원당 정신건강 복지센터에서 경련제 비소 쏴요. 대미에서 디귿자를 안 지키게 해요. 안 지켜요. 안 지켜요. 안 지켜요. 디귿자만 안 지키는 거예요. 다른 건 다 지키는데 느려서 발생하는 현상이 아니에요. 안 지키게 만드는 거예요. 디귿자를 원당 정신건강복지센터가 원격 의료법으로 발생해서 생자를 안 지키게 해요. 아예 안 보여. 바깥에서 왜냐면 이게 안 지키게 해요. 안 지키게 해요. 아이자가 2번 지키게 해요. 얘가 그리고 또 스프링이랑 이런 게 약간 단단해서 내가 차 안에서 좀 뛰어봤는데 차가 흔들리지 않은 거 외부에서 봤을 때. 그리고 뒤에 봐봐 공간이 네모란데 옆에 이렇게 딱 이거 보세요. 계속 반복해서 아이자가 안 지키게 해요. 근데 내가 지금 말하고자 하는 건 그게 아니고 안 지켜요. 어제부터 해서 오늘까지 190km를 탔거든. 근데 2번 지키게 해요. 이제 지키게 해요. 1억 가까이 9,900이면 1억이지 뭐. 그리고 차 지금 이거 생자 하나 찍는데 이렇게 2줄이나 못 쓰게 만드는 거예요. 싹 지워야 돼요 지금. 네. 생자 하나 찍는데 2줄이나 못 쓰게 만드는 거예요. 개조하고 뭐하고 하는데 아무리 비싸게 주고 개조해 봤던들 나는 이 의자를 따라잡을 수가 없어. 이 인체공학적인 게 사실 우리나라가 지금 바디 프렌드가 엄청 잘 나가잖아. 근데 원래 이 안마 의자는 파나소닉이 되게 유명하거든. 일본의 파나소닉이 되게 유명한데 딱 앉았을 때 옛날에 내가 파나소닉의 그때 그 느낌이 그대로 딱 오더라고. 내가 운전하면서 느낀 게 지금 민성이가 저렇게 운전하는데 차가 굴러가면 승합차들의 가장 큰 문제는 피칭이야. 앞뒤로 흔들리고 앞에 서스펜션과 뒤 서스펜션에서 올라오는 잔진동, 그 다음에 바닥의 프레임으로부터 올라오는 공명음, 이런 것들 때문에 이 2열이나 3열에 탄 사람들이 쉽게 마케인가 가는 경우가 되게 많은데 얘는 차 지금 여기 고속도로나 강변북로나 올림픽대로 4시에요. 소변제를 어마어마하게 때려봐요. 못하게 하려고. 가끔은 제가 찍은 사진이 어딘가 마음에 안 들 때가 이 신발 신는다고 경련제 비서 쓰는 거예요. 사이코 새끼들이에요, 이 새끼들은. 정신병자 새끼들. 4시 15분이 면역이 전혀 안 지키게 만들어요. 면역력을 찍으려고 지금 하고 있는데 전혀 뒷받침을 안 지키게 하고 있어요. 원당 정신건강복지센터가 끝이 없어요. 이들의 테러는, 나치들의 테러는 아마 사용받을 때까지 계속 할 것 같아요. 애들은 그렇게 세뇌를 당하는 인간들이라 지들이 사회 안전을 지키고 인류의 마지막 남은 보루라고 완장을 WHO가 채워준 나치 새끼들이라
WH에게 민주당에게 화학무기 테러범은 나치로 규정이 돼서 사형받을 때까지 이 짓을 과거에도 계속했죠. 죽을 때까지. 근데 얘는 청산가리 먹고 자살할 때까지. 뒷바퀴 서스펜션에 얘네들도 지금 그럴 손이 판이에요, 저렇게 돼 지금 있으니까 상황이. 뭐가 좋냐? 아! 얘도 물론 롤링이 있습니다. 뭐 롤링이 없냐, 뭐 기가 막히게 가냐, 그럴 수 없죠. 차가 높고 차폭이 좁고 부드러운 승차감 세팅을 했고 중량이 있는데 면역력 치고 있어요. 없을 수가 없죠. 근데 롤링은 내가 코너를 세게 잡아도 전혀 안 찍히게 해요. 영자 하나 찍혀요. 중량의 하중 이동을 막 면역, 하지 않는 이상 이렇게 역. 달리면 이제 쳐줘요. 롤링에 대한 계속 장난질 치는 거예요. 감을 느낄 수가 반복적으로. 없죠. 운전자가 부드럽게 한가해요, 얘네들은. 근데 이렇게 부드럽게 운전을 할 때 방역팀이 어제 내가 하체 우리게 전 국민이 감염자로 등록이 돼서 가족들, 부모, 형제들도 감염자로 등록이 되고 지들도 감염자로 등록이 돼서 치료라고 화학무기 쏴서 재산을 빼앗고 죽이고 지들이 죽이면서도 이렇게 한가해요, 얘네들은. 응? 할 줄 아는 게 이거밖에 없기 때문이에요. 방역도 못하고 질병 치료도 못하기 때문에 한가한 거예요. 그냥 WHO 매뉴얼대로 살아가는 WHO 그냥 사냥개 새끼들이에요. 대강도 살인기들. 그래서 한가한 거예요, 얘네들은. 뭐 다른 거 하려고 하진 않아요. 환자 저기 질병자들을 치료하고 바이러스 치료제를 만들고 이러한 정상적인 이 생각이나 활동을 하지 못해요, 얘네들은. WHO의 사냥개들이라. 니을자를 기억자를 2번 찍히게 해요. 낮아지면에서 지읒자를 안 지키게 해요. 안 지켜요, 지읒이. 지읒자가 안 지켜요. 반복적으로 니은자만 나자만 지켜요. 지읒자가 안 지켜요. 계속 이 반복적으로 이 짓거리 하는 거예요. 얼굴에다가 펜타일하고 실리카계를 계속 쏘고 있어요. 한 줄을 다 칠 때까지 지읒자를 안 지키게 해요. 해보세요. 낮아지면 한 글자 쓰는데 이렇게 힘들게 만드는 거예요. 원격 의료법으로. 키보드 고장나게 안 지키게 해서. 네? 안 지켜요. 이제 지읒자 2개 지키게 해요. 또 지읒자 안 지키게 해요. 나자만 지키게 해요. 이것 보세요. 낮아지면서 해서 나자만 지키는 거예요. 계속 나자만. 이 지랄을 계속 하는 거예요. 지금 2줄째. 지읒자를 안 지키게 해서 만들어서. 한심한 인간들이죠. 저기 유치원생 수준이에요. 얘네들 정신 이 건강은. 지읒자를 안 지키게 해요. 다른 거는 다 잘 지켜요. 다 잘 지켜요. 100%. 지읒자만 안 지키게 해요. 지읒자만 안 지켜요. 다른 건 다 지켜요. 예? 지읒자만 안 지켜요. 이제 지켜요. 낮아지면을 4줄 만에 찍었어요. 낮아지면 한 단어를 4줄 만에 지금 찍힌 거예요. 4줄 만에. 예? 또 안 지켜요. 지읒자. 낮아지면 지읒을 안 지키게 해서 계속 이렇게 반복하게 만든 거예요. 지읒자를 안 지키게 해요. 다른 건 다 지켜요. 지읒자 이제 지키게 해요. 근데 나 쓰고 지읒자를 치려면은 안 지키게 해요. 낮자를 완성을 못하게 하는 거예요. 낮아지면서 낮자를 완성 못하게 하는 거예요.
5줄 만에 지금 낮아지면 한 글자 쓰게 했어요. 원격 의료법으로 원당 정신건강복지센터가 자신들의 만행을 인류가 알게 되는 걸 막기 위해서. 눈에다가 항목이 슈퍼질사요. 경련제 비수하고 눈에다 글씨 못 읽게 하려고. 기억상실질사요. 마취제랑 얼굴에 글씨 못 읽게 하려고 펜타닐 쏘고요. 이렇게 한 줄 쓰는데 이렇게 방해를 하는 거예요. 화학무기하고 키보드로. 경련제 비술 쏴요. 떨면서 소리치게. 된 다 해서 디귿자를 안 지키게 해요. 이제 지키게 해요. 이게 한 줄 지금 치는데 15자 치는데 이렇게 못하게 방해를 하는 거예요. 지금 4시 23분이에요 이 시간에 원당 정신건강복지센터 작업치료사 누가, 의료인 누가 거짓 진단서를 내리고, 작업치료사 누가 원격 의료법으로 키보드를 못 치게 만들고 화학무기를 쐈는지 정확하게 기록이 돼 있어요. 의료법에 코로나 3법에 의해. 나중에 물어볼 거예요. 도대체 어떤 정신질환 때문에 인류를 이런 식으로까지 학살을 했는지, 바이러스 치료제가 있음에도 불구하고. WHO가 치료제가 없어서 전 의료인들을 나치로 만들고 화학무기 테러로 전 인류를 학살하게 만든 사실이 뭐가 잘한질이라서 인류가 알지 못하게 하기 위해서 이런 테러를 끝까지 했는지 물어볼 거예요. 도대체 인류에게 왜 이렇게까지 악랄하게 했는지, 왜 모두 이렇게 죽이려고 했는지 물어볼 거예요. 의료인들에게. 이 시간에 분명히 출근해서 불법으로 박정환한테 심리치료 외부치료라고 이 짓거리 한 사람들이 분명히 있어요. 분명히 다 기록이 돼 있고.